नहीं बे, बस जाने के काम नहीं देते। बस के पूछबे ना। ए तो नहीं रिगावा तो कहाँ लगभग उन्हें काम गेलाम तो नहीं थोड़ा ভালো से नहीं करत, काम तो थोड़ा একটা सही মতে नहीं होता। नहीं बे, তুই জুম করত नहीं কামটা। আমি কি জানি দা তোকে का काम করে দে, का काम করে দে রে, মই नहीं জানা না। ভালো से काम गेलाम एमने একেবারে পছন্দ नहीं लगता, দেখাটা ভালো नहीं होता। का काम? मालक नंबर एक कीमती वस्तु माँ लगता है। उधर तो जाने का मोबाइल वस्तु माँ वस्तु है लगाने के बात है, तुमने के नहीं क्या क्या उसको पूछे का है तुमने है माचिस आहे नहीं बोलूँ, माचिस आहे ना नाखे। ओके बस। उसको उसको पूछबे, उसको पूछ के तार से नाखे कहल कहले पुड़िया के बोल, पुड़िया के बता दे, पुड़िया कहल है এইটাকে দিয়ে দেবা, ও মালটা লেগে যাবা। এই মালটাকে ওকে দিয়ে দেবে আর ওকের মালটা আমি লেগে আসবে। नहीं আনবই না। আর হ্যাঁ। মনে কর যখন পুলিশ সবাই আজকে মানে বস, পুলিশ গিলা তো আজকাল গেঞ্জি পিন के घुरे ना न, तो कार আমি চিনবো ভাই। গাড়ি রহিনো, গাড়ি के आवाज आई। মানে গাড়ির মে উপরে লীল লাল লীল লাল বারে লাল জলে লাগে ডাইরেক্টলি। मैं चिन पाम तो। তো চিন পাবে। হ্যাঁ বস, তোর কাম হয়ে যায়। ওটাকে আনে के हम मालটাকে लेके आवा। মানে বস, কোনো জরুরি কাম है ना का? একদম हमारे बहुत বড় कीमती বস্তু আছে। বহুত বড় মানে कीमती বস্তু একেবারে পুরা है। আরে বস, তোকে চিন্তা করে না, হতে পারবে না কামটা, আমি দুজন মিলকে করে দেবো। एक आधा मिनट के सामने हमने लेन भाई, तो मोबाइल टाइम देख के रहो। हमने तोर इतना बड़ा मालटा आने का है ना, कीमती বস করে দেবে। বস, আমি তোর কাম করে দেবই, করিয়ে দেবই না, করবে না তুই? করিয়ে দেব। একদম হাজির হাই করে লে। হাজির হ্যাঁ। দিল তো ধড়ক ধড়ক করছে। একদম। ले আনবই, মালটা আনবই। आराम से पार देबा। आराम से। देखबा खाली पुलिस से सावधान। আরে বস র, মোর জেব ফাটল। সাবধান है একেবারে। বস, মোর জেব ফাটল है একটা। মই নাম রাগু দিকে যে পাহা। ইকের আগু দিকে যা পাহে এই লে আনি, মোর জেব ফাটল है, মই না পারাম, ইকের জেবে ভরাই দেম। হ্যাঁ, ঠিক আছে। তবে বস, আমি মান যাবই। এটা লিখে যাও, এটা লিখে যাও, গাড়ি ভালো সা মালটা लेके आवा। আরে বস, আমি তোর সামান আনি के নাই। আজকে খালি পুলিশ আমি খুফিয়া পুলিশ के पता গেলে নিজেটা কাটিলা হর মতো যাব রে। Bye boss. নেবে ঘুরে তো আইনি, আবগা বাগান বাগান ঘুরাছি, মাল কুটন দেখা माल मैंने हिंदे जे। हाँ। आज देवार लगे ना, सब रपा रपी नहीं चल जान को। सुन बात। हाँ, तो अरे आज देवार के दिन छुट्टी रहा ना, तो are रोपा नहीं रहा हमने के को ऐसे रोपे चल जाए। कान टाइम ने अबे कितना माल देखबे? ठान टाइम ने। हाँ, खाली 100 टका दिन पैसा कहे? दर्शन करे के लगी। दर्शन? हाँ, तबे ना। तब मिली। हाँ, ये तो कहाँ मिली इसमें? नहीं नहीं, तो उतना दूर से पैदल चला ले मके, तो ये देख तो इसने हुआ खड़ा करके जगाए दे। अरे तेल बचाव न तो विशेष समझाबे ना आरो। सांझ खातिर मने এটা জোগাড় করতে। हाँ, तो नहीं कहाँ पाबे? सुकुंद्री चो बोटलो बाइक में, बाइक तो इसने यहाँ खड़ा करके जगाए दे। हाँ ना, बोट लो चल। आज देवारो लगे, सब तो बचाए के मना बोटले। अरे ठीक रे, शादी उदी कर ले, मैं तो खोज बोला था एकदम, मने खाली बात बाइक सब ले लो आरो फोन नहीं मिला था। কবে ले নতুন বাইক একদম? এ হলে 3 সাল রকম হলো চকড়ে নি পটাতেন তো। তবে আমি গাদু এসে তাকে মই হাঁকা না, তাকে দেবার দেবার রয়ে যাবে বলছে, তুই তো নিয়ে আইছিলা না, পিছিয়ে আইস। তোদের ঘর দেখিস তো আলো একদম, মানে একটা দেখিয়ে নি পালা ছকড়ি। মই कहत তোকে দেবার লাগাই যাইছে, তো আজ নি বেটারে ধান রপে চল যান যে। সাঞ্জে আবি, সাঞ্জে নি। সাঞ্জে সাঞ্জে সাঞ্জে। কিছু প্রতিভা করিনি। হ্যাঁ। टाइमটা कितना হলো দেখুন। इतने बड़ा मोबाइल ली तो कहाँ पुटी छोकड़ी ये यार, बाइक चले ले इतने बड़ा मोबाइल ना, आजकल मोबाइल ना देख के पसंद करे ना छोकड़ी गिलान। हे। तो नहीं तो व्हाट्सएप में किको बा वीडियो कॉलिंग करम, फोटो देम बोले कार देबे, तो इतने बड़ा मोबाइल में। তাই তো বাত নেই। हाँ, बड़ा मोबाइल একটা ले लेबे একদিন। না, এড্রেসটা বস ভালোই দিরে, এটাই লাগে না, কাজ দিকে এটাই লাগে। কালা কালা পেন পিন দেখনা তো। এই এই সবে রাখেন দেবে নামবই না। It's the motherfucking Eagle Double G. মাছি স্যার। এ না, তুই হ্যাঁ বিড়ি খেলে দি দে মাছি। সালাই তো মই নিয়ে पुड़िया है। पुड़िया। पुड़िया, पुड़िया मैंने तो निगम नहीं पाला। नहीं। पुड़िया, पुड़िया, पुड़िया है। नहीं। मोबाइल देखा तो। এই মোবাইলটা না। এটা আনি লবে, আচ্ছা, এটা তো চালা। ऐसे এটা तो नहीं चला भाऊ। নে না লে। अरे, बड़ो मोबाइल लगे ले ले। ঠিক है না। হ্যাঁ বস, এটাই করে হে। ए, पुलिस गाड़ी रोका चल चल चल, भाग। পুলিশ পুলিশ আছে। কি জানি সব কাকে পুলিশ পুলিশ আছেন। এটা কর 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 কর। বস, তোর কাম হয়ে গেল। হ্যাঁ, হয়ে গেল। বস, তো এটা কথা না? হ্যাঁ। এই মালটা না? হ্যাঁ। মিল এটা গেল। লাগে, এটাই লাগে তো। এটা বহুত মুশকিল से आली বস। পুলিশ পুলিশ তো नहीं रहे। নাই বস, একটা গাড়ি পাই নি বস। तेरा বস। আমি পিছু মারান পুলিশ গিলা। আমি এই গলি গলি রাস্তা में आई গেলি। চিন তো नहीं पाए। নাই বস, আমি কাহা ঠিক আছে, আমার কাজ হলে কাজ এটা আইন দিলা যে মোর বহুত ভালো কাম করলো। বস, কাজে ভোক আয়। লাগত। হ্যাঁ, ভোক লাগত। কাল আয় তনিকে মই তনিকে আজ মার ভাত ভাত খিয়াম হানি ঘরে কাহা যাই না খে। না, ভালো কাম করবে, মার ভাত করতে। একদম। খালি মানে মার ভাত নিয়ে খাই গেলে মানে না ঢুকি লাগি, মানে ডাইরেক্ট ঢুকা বালে শুরু করে ঢুকি। বস, ফিস ফিস ফিস। ফিসটা তো মার ভাত সঙ্গ? মার ভাত সঙ্গ তো মুনগা শাক। মুনগা শাক ও গজা ঘুঙ্গি খাও না স্যার, গজা ঘুঙ্গি। গজা ঘঙ্গিটা এখন তো মিলতে। আরে বস, ঘঙ্গিটা দেখ রে না, দেখে ঘঙ্গি। ঘঙ্গিটা যে নিয়ে আইনা মই নি পাহাও না ঘঙ্গিটা। আমাকে গজা ঘুঙ্গি মার ভাত সঙ্গে খাইকে নি শুয়েলা। যাওয়া যাওয়া যাওয়া, বেশি বাত করে। বস, আমি তো I গেলে তোরা দিকদার হয়ে যায় না। যাবা খালি। ভালো কাম করে দিবি, মার ভাত খেতে দিবি তো খাইকে নি শুয়েলা। মার ভাত থেকে গেছে। যাবই ভেদ দিনে খাম মার ভাত। আরে, মোর পেটটা ঢং ঢং করে না, গমপাতি নাই। ও মার ভাত খাইকে মুসে করে যাম তুমি যা হানি। খালি ঘর গজা দিম। আরে, হানি ঘর গমপাতি নাই, গোজার গোড় পটাকে খা মানে নাই, ওটা খা মানে মই মস্ত বডি বন যায় মোর। মার ভাত খাইকে মুসে করে যাবে। চো, আমি করে যাবে। চো, আইস বস কে কাম একটা নি করবে তুই। চো।